মাতিও না। ই সময় আপনারে বাড়াইতাম না, মাততাম না। ই সময় যদি কও, "না, না, বিয়ার আগে মাতলাম, মনে কেনে না।" তে গো বইন, হকল দরবার বন্ধ করি দিবা। কোনটাও খুলে না। ইনো শর্ত আছে নি? ইনো শর্ত লাগাই। কারণ কবুল যেন কইছিলা, মনে আছে নি? কথা দিলাইছে, দিলাইছে। ইনো ইখতিলাফ করলে কামে আইতো না। হাজিরিনে কেরাম, ও আল্লার রসুলে ফরমাইরা, "রফিকু কাবলাত তারিক।" রাস্তা চলার পূর্বে বন্ধু নির্বাচন করবায়, যারে মনে কয় তারে চাই বন্ধু বানাইবায়। পরীক্ষা না কইরা বিশ্বাস চাইও করবায়। অন্তু ফিতনার জমানা, ধুকার জমানা, কত জাতর আলিম বারাইছে, কত জাতর ওয়াজ বারাইছে, সীমা নাই ভাইয়া। কোন আলিমর লগে যাইতায়, কিতা করতায়, অনেক কোনটা করতায়? দুই রেকাত নফল নামাজ পড়ে ইস্তেখারা করবায়। মালিক, যে আলিমর লগে যাওয়া যায়, ও আলিমে আল্লাহ তুমারে দেবো বইলা দিলায়। অনে আমি তো জানার নাই। ও দুই রেকাত নামাজ পড়িয়া মতো যাইলাম আপনার ভাই, আমারে ইশারা দিবায়, কোন আলিমর লগে গেলে তুমি আল্লাহরে পাওয়া যায়। ইটা ফিতনার যুগ আইছে, ধুকার যুগ আইছে। ও আসল কথা কইলাম। কারণ এমনও যুগ আইবো, মানুষে পথ পাইতো না, ও আইছে। ঘরে ঘরে জ্বালানা নিব, ঘরে ঘরে ফিতনা। হাজিরিন, ও আল্লাহ পাক তাবারাকা ওয়া তাআলার নবী ফরমাইরা, কোনো মানুষরে পরীক্ষা না কইরা বিশ্বাস করিও না, যারে মনে হয় তারে হৃদয় দিও না। এ আমার সাহাবায়ে কেরাম, তোরা শুনো, যারা আসবে শুনাইয়া দিও। গম যাইতে অইলে আমার কলিমায়, আর কবরো বাঁচতে অইলে আমার পরিচয় দিবায়, হাশরর মাঠো উদ্ধার অইতে অইলে আমার সুপারিশ পাইবায়, আমি ছাড়া দয়াল বন্ধু পৃথিবীত আর কেউ নাই। কারণ কবরো গেলে ছাত্রনেতা মানে না, রাষ্ট্রনেতা হয় না। আমার নবীর নাম মোবারক ছাড়া কোনো মানুষে তার মুরব্বিরে কবরো থইয়া আয় না। হাজিরিন, ও হুজুরে ফরমাইরা, দেখো, আমার চাচা আবু লাহাব, আমার বংশেরই মানুষ আবু জেহেল, আমার দেশের মানুষ আব্দুল্লাহ ইবনে উবাই মুনাফিক, ওরা মক্কায় মদিনায় মরে যায়, ওদের কবরো দাউ দাউ আগুন জ্বলছে দেখা যায়, ই আগুন নিবাইতে আমি যাইতাম নায়, দুনিয়াত থাকতে তারা আমার প্রতি ইমান নাই, সুন্নত তরিকায় জীবন নাই, মুসলমান অইতে রাজি নাই, ওরা ছিল মূর্তি পূজায়, আমি ছিলাম আল্লাহর সাধনায়। তাই বলে দেখা আগুন আমি নিবাইতে যাইতাম নায়। যদি আমার আদর্শরে মানিলায়, কলিমা পড়িয়া মুসলমান অইয়া সুন্নত তরিকায় জীবন করিলায়, মক্কায় মদিনায় মরার কোনো বিষয় নাই। রাশিয়ায় আমেরিকায় গেলে সমস্যা নাই। আটলান্টিক মহাসাগরের তলদেশে যদি আমার উম্মত মরে যায়, আমি হায়াতুন নবী, সেই সাগরের তলদেশ থাকি আমি আমার উম্মতরে রক্ষা করার ক্ষমতা দিছে আমারে আল্লাহ। সাবধান দুনিয়ার মানুষ, আমার চাইতে হৃদয় গরে চাইও, আপন বলিয়া আর কেউরে ঠাঁই দিবা। বিদায় হে আল্লাহর অলির বাণী, حمد اول اس خدا کی جس نے بخشا زندگی، پھر سلام ہو اس نبی پر جو سکھایا بندگی۔ আমরা মহিমা গাই সেই সে আল্লাহ, যার মাধ্যমে আমার ভিতরে জান পাওয়া যায়। জানের মালিক আমি নায়, আমার দেহের গভীরে জানটা বানাইছইন আমার আল্লাহ। এ দুনিয়ার মানুষ, তোরা সাক্ষী দিও দুনিয়ায়, আমার জান যাইতে পারে, আমি আল্লাহর নাম ছাড়তাম না। সালাত সালাম জানাই সোনার মদিনায়, যে নবীর দ্বারা ধর্ম, কর্ম, হালাল, হারাম, পাক, নাপাক, অজু, গোসল, সুন্নত তরিকা অর্জন হইয়া যায়। হে দুনিয়ার মানুষ, তোরা সাক্ষী দিও দুনিয়ায়, আমার জান যাইতে পারে, আমি নবীর সুন্নত তরিকা ছাড়তাম না। হতে পারে মিনিস্টার, হতে পারে সরকার, সরকার যদি আমার নবীর আদর্শ মানে না, সে সরকার মানে তারে মানি না, মানব না, মানতে পারি না। এটাই আমার ধর্ম, এটাই আমার মর্ম, এটাই আমার কর্ম, এটাই ইসলাম, এটাই আমার ইমান। হাজিরিন, ও নবী যতায়, ইমান ততায়, নবী যেন না, ইমান ইসলাম কুন্তা নাই। হুজুরে ফরমাইন, "মুহাম্মাদুন ফারকুন বাইনান নাস।" মুহাম্মদই হলো মানুষের মাঝে শ্রেণী বিন্যাসকারী। নবীরে মানলে মানুষ ইমান পাইয়া যায়, নবী না মানলে মানুষ বেইমান অইয়া যায়। নবী হলেন ইমানের দোকানদার, আপনে আমি অইলাম ইমান খরিদ্দার। নবী হলেন মুমিন বি, আপনে আমি মুমিন। ও নবী জগতো আইলা, ঘোষণা করলা, "লা ইলাহা ইল্লাল্লাহ, এক আল্লাহ আছেন, আর কোনো মাবুদ নাই। এই আল্লাহ পেতে হলে যেতে হবে নবী মুহাম্মদ রাসূলুল্লাহর ঠিকানায়।" লা ইলাহা ইল্লাল্লাহ, এক আল্লাহ আছেন, আর কোনো মাবুদ নাই। 360টা মূর্তির মাঝে একটাও ঠিক না। ও আরবর মানুষ তেলে বেগুনে জ্বলিয়া গুসা করছে নবীর বায়। ও জনাব, ই কুন কথা কইলা? আপনার এত মায়া আপনার নাই? আমরা আপনারে আলামিন বানাইলাম, আনামতিও রাখলাম, হজরে আসওয়াদর প্রধান বিচারপতি বানাইলাম, সুন্দর মীমাংসা পাইলাম। আজকে যে বক্তব্য শুনলাম, এইটা যদি কবুল করা যায়, আমরার বাপ দাদা 14 গোষ্ঠীর ধর্ম রইতো না, বিধায় তুমারে আমরা আর আলামিন মানতাম না। অউ কয় পাগল, অউ কয় মজনু, অউ কয় সাহির। কোন সময়? যে সময় নবীয়ে কইছইন, এক আল্লাহ ছাড়া আর কুনু মাবুদ নাই, অউ সময় কয় তুমি আর আলামিন না। বুঝছো নি বা? কাফিরর নিয়ম ইটা। আব্দুল্লাহ ইবনে সালাম বড় আলিম, ইহুদি ধর্ম আলিম। ইয়া রাসূলুল্লাহ, অউ ইহুদি অকল আইরা, হুজুর আমি লুকাই দিরাম, আমি কে তারারে জিকা করবায়, আর আমার কথা কইবায়। তান ইমান আনিছইন। হুজুরে, হুজুরর ঘরো তানরে ডাক নিতে লাইছে। অউ কইলা, "বাবা, ইহুদি অকল, ও বাবা, তুরার মাঝে আব্দুল্লাহ ইবনে সালাম, এই মানুষ এমন।" বলে, "হুজুর, হুয়া খাইরুন খাইরুনা। আমরার মাঝে যত ভালা মানুষ আছে, সবচাইতে ভালা তাইন। এন লাখান ভালা মানুষ ইহুদি বংশর মাঝে নাই। যদি তাইন মরে নবী মানিলায়, তুরা কিতা করবা?" বলে, "না, তাইন নবী মানতা নায়, আপনারে নবী মানতা নায়।" আব্দুল্লাহ ইবনে সালাম কইলা, "আশহাদু আল্লা ইলাহা ইল্লাল্লাহ, আশহাদু আন্না মুহাম্মাদান রাসূলুল্লাহ।" কয়, "হুয়া শাররুন শাররুনা।" হে খারাপ, তার হড়ি খারাপ, এলাখান খারাপ দুনিয়াত নাই। অউ বুঝা কিতা মাতের ইহুদি অকলে। অউ যে মারে আমরারে, অউ হগুরা উলাই দিতা। তে যে খারাপ। হুজুরে কইলা, আল্লাহ ছাড়া আর কুনু মাবুদ নাই। আরবর মানুষ কেঁপিয়া যায় নবীর ভয়। জনাবি যে বক্তব্য শুনাইলা, ই বক্তব্য গ্রহণ করলে বাপ দাদার ধর্ম নষ্ট অইয়া যায়, আর আমরা তুমারে মানতাম নায়। হুজুরে ফরমাইলা, মানো না মানো, এটা আমার বিষয় নায়। আমি আমার কথা জান যাইতে পারে, আমার কথা আমি ঊর্ধ্ব করতাম নায়। অউ তারার মাঝে মানুষ দুই ভাগে ভাগ অইয়া যায়। একদল মাইনষে কইলো, তাইন যা বলছে বলতে দিবায়, কারণ এইন তো তুমার মতো আমার মতো মানুষ নায়। আরব দুনিয়ার মাঝে তান লাখান সত্যবাদী আর কেউ নাই, মাতলে শরম পাইবা। অখন বেইমান অকলে কইলো, এই, তুরা মনো অয় মুহাম্মদ রাসূলুল্লাহরে নবী মানিয়া মনো অয় মুসলমান অইযিবায়, তুরার খেয়াল ভালা নায়। শুনো, যেবা যারা আমরার মূর্তি থইয়া মুহাম্মদরে নবী মানিয়া তান ধর্ম কবুল করবায়, মক্কার জমিনো থাকবার দিতাম নায়, হুশে কাম করবায়। উতবা, শায়বা, ওয়ালিদ, মুগিরা, আবু জেহেল, বড় বড় কাফির অকলে আইন বানাইয়া ফালায়। অউ একদল মানুষে জানর মায়া ছাড়িয়া ঘোষণা দিলায়, যার মাঝে সত্য ছাড়া মিথ্যা নাই, আমানত দিলে ফিরে পাওয়া যায়। সমগ্র আরবের মতো মানুষ যারে আলামিন উপাধি দিলায়, এন লাখান সত্যবাদী মানুষ পৃথিবীত আর কেউ নাই। এই আলামিন বলছে, এক আল্লাহ আছে, আর কুনু মাবুদ নাই। এই উতবা, শায়বা, ওয়ালিদ, মুগিরা, আবু জেহেল, আবু লাহাব, তোদের শয়তানি শেষ হইয়া যায়, ভণ্ডামি শেষ হইয়া যায়, আমরা দেশ ছাড়তে পারি, নবী মুহাম্মদ রাসূলুল্লাহ ছাড়তাম না। এই কথা যারা কইছে, এরা ইমান পাইয়া যায়। ই কথা যারা কইছে না, তারা বেঈমান হইয়া যায়। নবীর লাগি ইমান অইছে, নবীর লাগি ইমান অই গেছে। এর লাগি হুজুর ফরমাইরা, "আনা মিরাতুল্লাহ, আমি অইলাম আল্লাহর আয়না।" তোরা যারা আল্লাহ দেখবার চায়, ওরা যেন আমার উসওয়াতুন হাসানার সামনে আয়। আমার চোখে সবার চোখ দেখা যায়, আমার চোখ আমার মুখ আমি দেখতাম না। আমার চোখ আমার মুখ কিলা দেখাইবায়? যেমনে আনি আমার সামনে আয়না ধরবায়, তখন বুঝা যাইবো এনডিআর বড়লেন দিতায় না fair and lovely দিতায়। হুজুরে ফরমাইরা, "আনা মিরাতুল্লাহ, আমি অইলাম আল্লাহর আয়না। তোমরা যারা আল্লাহ দেখবার চায়, ওরা যেন আমার ঠিকানায় আয়। আমার আদর্শরে সামনে রাখলে আমার আদর্শের ভিতরে আমার আল্লাহ দেখা যায়।" ও হুজুরে ফরমাইরা, "তাফাক্কারু ফি খালকিল্লাহ ওয়ালা তাফাক্কারু ফিল্লাহ।" আল্লাহ সম্পর্কে চিন্তা করো না, আল্লাহ হারাইবায়। আল্লাহর সৃষ্টি নূরে মুজাসসম মুহাম্মদ রাসূলুল্লাহ নিয়া চিন্তা করলে আল্লাহ পাওয়া যায়। আতর ধরা যায়, দেখা যায়। আতরর মাঝে ঘ্রাণ আছে, বুঝা যায়, পাওয়া যায়, দেখার কুনু বিষয় না। ও মুহাম্মদ রাসূলুল্লাহর আদর্শর মাঝে আল্লাহ গাইবুল গাইব অইয়া আছে, আল্লাহ দেখার কুনু বিষয় না। ও আল্লায় ফরমাইরা, "কুল ইন কুনতুম তুহিব্বুনাল্লাহ ফাত্তাবিউনি ইউহিব্বুকুমুল্লাহ।" ও বন্ধু মুহাম্মদ সাল্লাল্লাহু আলাইহি সাল্লাম, গোটা দুনিয়ার মানুষরে পরিষ্কার ভাষায় জানিয়া দিবায়, আমি বন্ধু আছি সুকঠিন ঠিকানায়, আমার সন্ধান কারো জানা নাই, আমি গাইবুল গাইব, আলিমুল গাইব। আমি কারো সামনে উদয় হই না, কেউ দেখতে আইলে দেখা দেই না। কেউ ধরতে আইলে ধরতো পারে না। আমার সন্ধান কেউ জানে না। তবে বন্ধু, যারা আমার ভালোবাসা চায়, তারা যেন আপনার ভালোবাসায় বিলীন হইয়া যায়। আপনার প্রতি ঈমান আনিয়া কলিমা পড়ে যদি আপনার সুন্নত তরিকায় জীবন গড়িলায়, তবে সে কার ছেলে, তাকে কোথায়, আমি আল্লাহ স্বয়ং যাব তার ঠিকানা। من أتاه فقد أتى الله ومن عصاه فقد عصى الله। আপনে যে সময় নবীর বাইদ্য অইযিবায়, ও আপনে বুঝবায় আল্লাহর বাইদ্য অইলায়। যে সময় আপনে নবীর উল্টা যাইবায়, ও আপনে আল্লাহর উল্টা অইগেলায়। আল্লাহরে পাওয়া যায় না, তানরে মানাও যায় না। তবে আল্লাহ পাওয়া যায়, বুঝা যায়, শুধুমাত্র নবী নূরে মুজাসসম মুহাম্মদ রাসূলুল্লাহর আদর্শ দ্বারা। তানরে মানিলে আপনে আল্লাহ পাইলিবায়, তানরে মানতায় নায়, আল্লাহ পাইলেও পাওয়া অইতো নায়। আল্লায় কইরা, "ومن الناس من يقول آمنا بالله وباليوم الآخر وما هم بمؤمنين।" মিনে বাজিয়া। মানুষর মাঝে কিছু মানুষ দাবি করছে দুনিয়ায়, "আমরা আল্লাহ মানলাম, কিয়ামত পর্যন্ত যা হবে তাও বিশ্বাস করলাম।" আল্লায় কইন, "ওরা বেঈমান, ওদের নাই কোনো ঈমান।" দুষটা কোথায়? দুষ অইলো আল্লাহর সবটা মানছে, ঈমানও মানছে, নবীর প্রতি তার অবিশ্বাস আছে, এর লাগি আল্লাহর সব কিছু মানার পরে বেঈমান অইয়া গেছে। হাজিরিন, আল্লামা খেরকানি রহমতুল্লাহ আলাইহি মুরিদ সুলতান মাহমুদ গজনীর বাদশা, সোমনাথ মন্দির সহ ভারত 17 বার আক্রমণ করছে, আল্লাহর বান্দায় বিজয় পাইয়া যায়। এই মানুষটা বুড়া অওয়ার পরে তাইন গেলা একদিন আল্লামা খেরকানির গেছে মুরিদ অইবার দায়, "সাব, আমারে নসিহত দেউক্কা আর মুরিদ করউক্কা।" "হ্যাঁ, করলাম।" "সাব, আমার একটা কথা বুঝবার চাই।" "কিতা বুঝবায়?" বুলে, "আলিম অকলে ওয়াজ করলা, আল্লাহর নবীরে স্বপ্নে দেখলে জাহান্নামের আগুন হারাম অইয়া যায়, ই ব্যাপারে আপনে আমারে কিতা বুঝাইবায়?" বুলে, "ঠিক আছে ভাই, ইটা সহি কথা।" হুজুরে ফরমাইছইন, "من رآني في المنام فقد رأى الحق।" যে মানুষে আমি নবীরে স্বপ্নে দেখিলায়, সত্য নবী দেখবো, নবীর নমুনা শয়তানের দ্বারা সম্ভব না। বাদশা কয়, "হুজুর, উতবা, শায়বা, ওলিদ, মুগিরা, আবু জেহেল জিন্দা নবী দেখলো, দেখিয়া জাহান্নাম ওয়াজিব অইগেলো, আর স্বপ্নে দেখিয়া বাদে জাহান্নাম হারাম অইগেলো, অখন তা কিলা বুঝাইবা?" তখন উত্তর দিলা, "ونظره بعين الاستخارة।" যারা আবু জেহেল, আবু লাহাবে নবী দেখছে, দেখার পরে মুহাম্মদ ইবনে আব্দুল্লাহ মনে করছে, ভাব করছে না, লাভ অইছে না। যারা স্বপ্নে দেখছে, স্বপ্ন থাকি উঠিয়াউ মনে করছে, শাফিউল মুজনিবিন রহমতুল্লিল আলামিন আমার ঘরো আইছে, আল্লায় আমার জাহান্নামের আগুন হারাম করি ফালাইছে। ও নবীরে ভাব করলেউ লাভ অয়। ईमान के लिए मोहम्मद का मोहब्बत शर्ते अव्वल है। আল্লাহর নবীর প্রেম ভালোবাসা হৃদয়ে ধারণ, লালন পালন করা অইলো ইমানের পূর্ব শর্ত। নবীর প্রতি ইমান নাই, সমগ্র জীবন তাহাজ্জুদ পড়লে কুনু ফায়দা পাইতো নায়, 12 মাস রোজা রাখলে কাম অইতো না। মুরব্বি অকলে কইন, "ইমান নাই দড়ো, কার নমাজ পড়ো?" ইমান কিতা? নবী। নবী অইলা هو علم الإيمان، هو علم الهدى، هو علم اليقين। নবী যথায়, ইমান তথায়। নবী যেন নাই, ইমান ইসলাম কুন্তাউ নাই। নবী অইলা আসল ইমানর মূল বিষয়। হাজিরিনে কেরাম, আমি তো অউ সময় ইমান পাইলাম, যে সময় লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ বিশ্বাস করলাম, ঠিক না? যদি ই সত্তারে বিশ্বাস করি না, আমি ইমান পাই না। জাতে মুহাম্মদ, জাতে আল্লাহ, আলাদা আলাদা সত্তা আছে না নাই? অখান পরীক্ষায় দুনিয়াত মানুষ অয়। ও আল্লাহর রসুলে ফরমাইরা, "جاءني جبرائيل فقال يا محمد إن ربك يقرئك عليك السلام।" জিব্রাইল আমিন আমার দরবারো আইলো, আল্লাহর দরবার থাকি আমারে সালাম জানাইয়া গেলো, আর কয়েকটা মহা খবর তুরারে কইবার লাগি কইলো। কউক্কা আলহামদুলিল্লাহ। জিবরিল বলছে, "يا رسول الله، إن ربك يقرئك عليك السلام।" ও আল্লাহর বন্ধু, আল্লাহ বলেছেন তুমারে সালাম। অনে আমরার আল্লায় সালাম দিলা মুহাম্মদ সাল্লাল্লাহু আলাইহি সাল্লামরে। ই সময় কুন্তা অয় না। অখন আমরা যদি ইয়া নবী সালাম আলাইকা কই, ই সময় রাগ যায়। ই দুঃখ কারে কইতায়? বুঝাইবা? মানে একগুলো আলিম অকলে কথা দে, নবীরে সালাম দেওয়া ঠিক নায়। ও কিতা কইতায়? আল্লাহ। নবী অইলা ইমানর মূল বিষয়। আল্লায় ফরমাইরা, সবরই আয়াতটা জানা। سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين। আল্লায় ফরমাইরা, তুমরা যারা আমার প্রশংসা করবায়, আলহামদুলিল্লাহ কইবায়, আমার প্রশংসা করার আগে আগে আমার বন্ধুরে সালাম জানাইবায়। কে কইরা? এখন যদি কুনু মোল্লায় কয়, "তুমি মনিব আর মোহাম্মদ গুলাম, তুমি কিলা ইনো জানান দিলায়?" ইটা তো ঠিক নায়। হুয়া খারিজান লিল ইমান, তার ইমান থাকতো নায়। আল্লায় কইবা, "আমি আমার বন্দিরে সালাম দিলাম, হে দেখি অনো বাক্কা ভুল অয়, তোর ভিতরে ইমান রাখতাম না।" ঠিক অইবো? অউ হুজুরে ফরমাইরা, জিব্রাইল আমিন আইলো আর কয়েকটা খবর কইয়া গেল। পয়লা খবর অইলো, "ইন্না মিন ইবাদি মাল্লা ইয়াসলুহু ইমানুহু ইল্লা বিল ফাকরে, লাউ আগনাইতু লাকাফারা।" ইয়া রাসূলুল্লাহ, আল্লায় আপনারে সালাম দিলা আর কয়েকটা কথা কইবার লাগি আমারে পাঠাইলা। ও আল্লায় ফরমাইরা, বন্ধু, দুনিয়ার কিছু মানুষরে আমি ইচ্ছা করি গরিব বানাইলাম, আমি তার ইমান রক্ষা করলাম। যদি মানুষটা সকালে বন্ধু ধনী অইয়া যায়, বিকালে যাইবোগি মদর আড্ডায়, তার ইমান থাকতো নায়। এর লাগি প্রতিটা মানুষর তকদির লেখছি আমি আল্লায়, জালিকা তাকদিরুল আজিজিল আলিম। তকদির লেখবার বেলায় প্রতিটা মাইনষরে আমি কইলাম, "ও গুলাম, জমিনো যাইবায়, কিলা খাইবায়, কিলা চলবায়, তুমি কইবায়, যেমন যেমন চাইবায়, তেমন ভাবে তুমার তকদির লেখমু আমি আল্লায়। পরে আর পরিবর্তন করতাম নায়, কও চাই তুমার মন কি চায়?" গুলাম বলছে, "আল্লাহ, লাভ কুনবায়, লাভ কুনবায়?" আমি বলছি, "লাভ তুমি পাইবায়, গরিব অইয়া যাইবায়।" আমার আল্লাহর গুলাম বলছে, "আল্লাহ, তুমার ইজ্জতর দোহাই দিয়া বলছি, আমার কপালটা গরিব হিসাবে লেখবায়।" ও নিজর কপাল নিজে লাভর আশায় গরিব বলিয়া লেখিয়া জমিনো আয়, ইনো আইয়া কয়, "আল্লাহ, ইটা কিতা লাগাইলায়? আমি ইটা মানতাম না।" আল্লায় কইন, "মানলে মানো, না মানলে না, আমি আমার লেখা পরিবর্তন করতাম না। যা করছি আমি তুমার ভালার দায়। আমার লেখা পড়াও সম্ভব নায়, মিটানিও সম্ভব নায়। তুমি গরিব থাকবায়, চকুর পানি ছাড়বায়, বুক পেঁচাইয়া কানবায়, বিনয় করি আমার কাছে কইবায়, বিনিময়ে জান্নাতো উঁচা ঠিকানা রাখছি আল্লায় তুমার দায়। ধৈর্য ধরবায়, সবর করবায়, বিনিময়ে জমিনেই আল্লাহ তুমার সঙ্গী অইয়া যায়।" নমাজ পড়ি আল্লাহ কই পাইতা, "ইন্নাল্লাহা মাআস সাবিরিন।" যে মানুষ ধৈর্যশীল অইয়া যায়, জমিনেই স্বয়ং আল্লাহ তার সঙ্গী অইয়া যায়। বেতাপুর সব গরু ঘরো আছে, একটা মালিকর দুইটা বলদ চুরে লইয়া গেছে। দরজা খুলিয়া কয়, "আল্লাহ বড় ভালা অইছে, সমগ্র গ্রামর গরু তুমি ভালা রাখলায়, আমার গরু চুর দি লইয়া গেলায়, আমি রাজি আছি তুমার বায়, শকর শুকুর তুমার দরজা।" ইলা যে কইতে পারবা, দুনিয়াতেই মাল মারি দিবা। সাতটা মেয়ের পরে একটা ছেলে পাইছে মা বাবায়, এই ছেলে মরিয়া যায়। মা বাবা বলছে, "মালিক, সাতটা মেয়ে দেখতে দেখতে ছেলে একটা পাঠাইলায়, আবার ছেলে মাইরা ফালাইলায়, সবর শুকুর তুমার দরজায়, আমি কিন্তু বেজার নায়। ইলা সবর যে করবায়, দুনিয়াতেই আপনে জান্নাতের মালিক অইযিবা।" ইলা কইতে পারবায়? সাতটা মেয়ে দেখতে দেখতে ছেলে একটা পাঠাইলায়, অউ ছেলেটা কানা অইয়া তুমি নিয়া গেলায়, তুমি আল্লাহ ভালা না। ও হকলতা শেষ অইল। সবর ধরা বড় তিতা, ফলাফল বড় মিঠা। যদি সবর করিলায়, স্বয়ং আল্লাহ সঙ্গী অইয়া যায়। এর লাগি বন্ধু, আমার বান্দারে বুঝাইয়া কইও, আমি তানরে অভাব দিছি, তানর ভালার দায়, আমার কুনু লাভ ক্ষতি নাই। ইন্না মিন ইবাদি মাল্লা ইয়াসলুহু ঈমানুহু ইল্লা বিল গিনা লাউ আফকারতু লাকাফারা। কিছু কিছু মাইনষরে আমি ধনী বানাইলাম, তাইন কইছে ধনী অইবার দায়, আমিও কইছি ধন পাইবায়, তবে তুমি আমার শর্ত মানবায়। শর্ত কুনটা? ওয়া মিম্মা রাযাকনাহুম ইউনফিকুন। দিন দুঃখী, কাঙ্গাল, মিসকিন মানুষ সাহায্য চায়, ওদেরকে সাহায্য দিবায়। খালাতো ভাই, মামাতো ভাই, চাচাতো ভাই, রক্ত সম্পর্ক যারে ভাই, সবার অধিকার ধনো হারায়। এই ধন দিলাম, সম্পূর্ণ তুমি রক্ষা করবায়। আল্লাহ, আমি রক্ষা করমু, যাও, আমিও তুমারে ধন দিমু। অউ আউশকান্দির বাজারো 13,000 লইয়া ব্যবসা করবায়, 13 বছর পরে 13 কোটির মালিক বানাইবা আপনারে আল্লায়। তকদির লেখছে আল্লায় ধনী অইবার দায়, লাভর অংশ কিলা অইবা আপনার জানা নাই। তকদির লেখছে ধনী অইবার দায়। অউ মানুষ কয় তেলে তেল লাগে। কি? আনতারিদাল মা বি মাইনা কি আসুন? পানি আনতে অইলে পানি লইয়া যাওয়া লাগে, টেকায় টেকা আনে। অউ কিতার দায়? কপাল লেখছে আল্লায় ধনী অইবার দায়। ধন দিছে নি পেনশন খাইবার দায়, অহংকার গৌরব করবায় না। ধন দিছে আর্ত মানবতার সেবা করবায়, মসজিদ মাদ্রাসা রাস্তাঘাটে টেকা ঢালবায়, দুঃখী মানুষর সেবা শুশ্রূষা করবায়। বেতাপুরর ধনী, বড় ধনী, ই সিলেট ভাষা বানাইলে আল্লায় মানতা নায়। 3 মাস, 6 মাস পরে দেশো আইবায়, আইয়া দেখবায় কুন পরিবার অসহায়, তানর হক আছে আপনার বায়। মসজিদো জুম্মা পড়িয়া আপনে প্রস্তাব পাশ করবায়। আমি আইছি অমুক ভাইর মেয়ে তিনজন, ছেলে চাইরজন, তান অবস্থা সচ্ছল নায়, এনর হক আছে আমরার বায়। আমরা সাহায্য করলে তো আমার মেয়েগুলা বিয়া দেওয়া সম্ভব নায়। গ্রামের মাইনষে আমার গেছ থাকি 20,000 টেকা নিবায়, কে কত দিবায় অখানতা কইবায়। ই পরিবারে চাইলে 20 টেকা কেউ দিতো নায়। আপনারে শ্রেষ্ঠ ধনী বানাইছে আল্লায়, যেমনে প্রস্তাব পাস করবায়, সবে আপনার মুখ রক্ষা করা দায় সাহায্য দিতে এগিয়ে যায়। তখন আপনে 20,000, নিয়া ভাইয়ে 1,000, বুড়া ভাইয়ে 3,000, বড় ভাইয়ে 1,000, হেইন 500, 1 ঘন্টা মাতবায়, আশা রাখি টেকা 2 লাখ তুলতে পারবায়। 2 লাখ টেকা তুললে অসহায় বনি আদমর জৈবন্য অইতো নায়। চাচা, আপনে বেশ বাঁচতা নায়, 10-12 বছর পরে আপনার জমিন থাকি বিদায়, মেয়ে যাইবো তাই জামাইর বাড়ি বায়। যেমনে মাইকিং যাইবো, আশকান্দির বেতাপুরর বড় ধনীর বিদায়, ই মেয়ে আপনার চিন্তায় কাজ করতো নায়। কইবো, "মৌলা, ই কুন খবর হুনাইলায়? আমার বাবার অবস্থা সচ্ছল নায়, তানর উছিলায় গ্রামের মাইনষর সহযোগিতায় আমারে 5 বছর আগে দুই সন্তানর মা বানাইলায়, অউ চাচার উছিলায় আমারে বিয়া দিছিলায়। আজকে ই চাচারে বিদায় দিলাইলায়, ও মালিক, ই খবরটা কিলা শুনাইলায়?" কইলজা ফাইরা পানি ফালাইবো আপনার দায়, ই চকুর পানির মাঝে যা পাওয়া যায়, আমার মতো 100 মুতোয়াল্লি দোয়া করলে সেই মহিলার দোয়ার সমান অইতো না। আর আপনে যাইবা জান্নাতের ঠিকানায়, কবরো গিয়া সুন্দর বিছনা বিছানো পাইবা, দুনিয়াতো সম্মানী অইবায়, আখেরাতো সম্মান পাইবায়। আর সব সময় সম্পদের মালিক অইয়া আল্লারে কইবায়, "মালিক, এক ক্লাসো পড়লাম, এক মাঠো খেললাম, আজকে আমার বন্ধুর ছেলেরে আমার ঘরো কামো পাইলাম। আমি কিলা ধনী অইলাম আমার জানা নাই, ধনী বানাইছো আমারে তুমারই দয়ায়। দাঁড়াও, খাড়াও, আমার দরবার থাকি শুকরিয়া পাইবায়, আমার জান যাইবো মালিক, আমি তুমার নাম ছাড়তাম নায়। তুমি যে আমার মতো মাইনষরে আমার দ্বারো টেকা লাগি সাহায্য লইয়া আইলায়।" ধনীর গেছে শুকরিয়া চায়, গরিবে সবর চায়। ও আল্লায় ফরমাইরা, বন্ধু মোহাম্মদ, একদল মাইনষরে আমি ধনী বানাইলাম, পরীক্ষাত ফালাইলাম, আর একদল মাইনষরে গরিব বানাইলাম, পরীক্ষাত ফালাইলাম। لا يكلف الله نفسا إلا وسعها। আমি আমার বন্দারে এমন কুনু বুঝা বহন করাই না, যে বুঝা সে বইতো পারে না। ক্ষমতা দিছি আগে, অভাব দিছি বাদে, ক্ষমতা দিছি আগে, ধন দিছি বাদে। এরলাগি যে যে অবস্থাত থাকে, অউ অবস্থাত থাকিয়া জানু আমি আল্লারে মানিলায়, আমার ধর্ম মানিলায়, নবীরে চিনিলায়, নমাজ রোজা কইরা যায়। ইচ্ছা করলে কেউ টেকা পায় না, ইচ্ছা কইরা কেউ গরিব রয় না। ইটা সম্পন্ন করছি আমি আল্লায়। আমার মতো ক্ষমতাধর পৃথিবীর মধ্যে আর কেউ নাই। আল্লায় ফরমাইরা, "وما تشاءون إلا أن يشاء الله رب العالمين।" ও দুনিয়ার মানুষ, তোরার ইচ্ছায় কুনু কিছু করা সম্ভব নায়। গোটা দুনিয়া চলছে আমার ইচ্ছায়। তোরার মনে যা চায় তা করতায় পারবায়। আমার ইচ্ছার সাথে তোরার ইচ্ছা মিলাইয়া নিবায়। যদি আমার ইচ্ছায় তোরার ইচ্ছায় মিল হইয়া যায়, পাথরে ফুল ফুটাইতে সময় দিতাম নায়। আমার ইচ্ছায় তোরার ইচ্ছায় বেড়া লাগি যায়, বাগানো পানি দিলে ফুল ফুটতো নায়। কত বাগান জইরা গেছে আমার ক্ষমতায়। إن من عباده من لا يصلح إيمانه إلا بصحته। অনেক মাইনষরে তকদির লেখবার বেলায় আমি সুঠাম দেহের মালিক বানাইলাম, যেবায় চায় আরাম পায়, রোগ বালাই কিছু নাই, ঔষধর দরকার নাই, ডাক্তারর বিষয় নাই। ই সুস্থ স্বাস্থ্য দিছি আমার শুকরিয়া আদায় করার দায়। অসুস্থ মানুষ দেখলে পড়বায়, "الحمد لله الذي عافاني كثير من الآفات।" আল্লাহ, এক মাঠো খেললাম, এক ক্লাসো পড়লাম, আজকে আমার বন্ধুরে ক্যান্সারে আক্রান্ত পাইলাম, প্যারালাইসে ঘরো আমি দেখলাম। আল্লাহ, একজন রুগী দেখলাম, আর কত মানুষ আমার জানা নাই, কত বেশক তুমি আল্লায় কইরা রাখলায়, আমারে কিলা বালা রাখলায় আল্লাহ। আমার জান যাইবো, তুমার নাম ছাড়তাম নায়, তুমি যে আমারে বালা বালা জগতো আটাইরায়। অসুস্থ স্বাস্থ্য দিছে আল্লায়, মানুষর অসহায় অবস্থা দেখলে তারে সাহায্য সহযোগিতা করতায়, আল্লার শুকরিয়া আদায় করতায়। স্বাস্থ্য দিছে নি সন্ত্রাস অইতায়, গুন্ডামি করতায়, মানুষ মারতায়, খুন খারাপি করতায়, পরার জমি দখল করতায়, ইলা কুনু বিষয় নায়। 3টার সময়, 4টার সময় উঠিয়া চকুর পানি ছাড়তায়, মালিকরে কইতায়, "আল্লাহ, আজকে যেলা আমারে বালা বালা চালাইরায়, মরণের পরেও বালা মাইনষর দলো আমারে রাখবা।" আল্লারে ভুললে অইতো নায়। إن من عبادي من لا يصلح إيمانه إلا بسقمه। কিছু কিছু মাইনষরে তকদির লেখবার বেলায় আমি আল্লায় তার তকদির লেখছি বেমার অইবার দায়, ক্যান্সার বাড়াইলাম, প্রেশার বাড়াইলাম, ডায়াবেটিস বাড়াইলাম, প্যারালাইস লাগাইয়া মাদ্রাজ লইয়া গেলাম, 12 লাখ টেকা। থাকি 13 লাখ টেকা চিকিৎসার তলে ফালাইলাম, বাইপাস কইরা বাড়িত লইয়া আইলাম। আমি আমার বান্দারে বুঝাইবার চাইলাম, বান্দা, তুমার মনে যা চায় তা হতে পারে না। চিকিৎসা তুমার, ডাক্তার তুমার, টাকাও তুমার, দেহটাও তুমার, তবে আসল সিদ্ধান্ত হতে হবে আমি আল্লাহ। ঔষধ খাইলায় বালা অইলায় না, ডাক্তারি করলায় রোগ কমলো না। তুমি বুঝতে অইবায়, ই ঔষধর মাঝে আরোগ্য হয় না। لا شفاء إلا بشفاء। আমি আল্লায় যারে চাই, ই মানুষটা বালা অইয়া যায়। আমি আল্লায় না চাইলে হাজার চিকিৎসা করলে বালা অওয়া সম্ভব না। ويشفي صدور قوم مؤمنين وشفاء لما في الصدور। আমি অইলাম মুমিনের আরোগ্য বিধান। দুনিয়ার ডাক্তার ঔষধ পর দিছু, ইতা মাত্র উছিলা মাত্র, সম্পূর্ণ আমার গেছে। ইয়া রাসূলুল্লাহ, আমার গুলামরে বুঝাইবায়, ধনী আমার, দরিদ্র আমার, সুস্থ আমার, অসুস্থ আমার, রাইতও আমার, দিনও আমার। এখন কও চাই আমার গুলামটা কার? أجدد الليل والنهار। রাতে আমি আঁধার জমাইলাম, প্রভাতের সূর্য আমি দেখাইলাম। وجعلنا الليل لباسا وجعلنا النهار معاشا। রাত আমি বানাই, দিনও আমি বানাই, ইতা আমি ছাড়া কুনু কেউর অধিকার নাই। কুন দুঃখে আমার বন্দায় মরে আল্লাহ মানে না? আপনে অখান তারে বালা দিকে বুঝাইয়া দিবায়। ومن نعمره ننكسه في الخلق أفلا يعقلون। এত কিছু কওয়ার পরে যদি আমার বন্দায় মরে মানে না, তারে আমার তত্ত্বটা বুঝাইয়া দেও না। আমি যাদের বয়স বাড়াইয়া যাই, সাথে সাথে তারে আমি রুগী বানাইলাই। 80 বছর হয়ে যায়, 80 বছরর বৃদ্ধ মানুষে 8 বছরর ছেলের সাথে দৌড়ো পাল্লা দিবার ক্ষমতা নাই। ইচ্ছা করি কেউ বুড়া নায়, সব মাইনষে চায় আমার যৌবন থাকতো, যৌবন যাবার দরকার নাই। জোরে আল্লায় যৌবন থাকি হরাইয়া বুড়া মানুষ বানাইলায়। এরলাগি বন্ধু, আমি মানষরে হাড়ে হাড়ে ধরছি, শিরায় শিরায় ধরছি, আমার ক্ষমতা খাটাইছি আমারে বুঝার দায়। إن الإنسان لربه لكنود। মানুষের মতো নিমক হারাম পৃথিবীর মাঝে আর কেউ নাই। সাত আসমান সাত জমিন আমারে মানতে বাধ্য অইয়া যায়। মানুষর মাঝে কিছু মাইনষে কয় আমি আল্লাহ নাই, ই দুঃখ আমার যাইতো নায়। আমি মানুষের সৃষ্টি শ্রেষ্ঠ করছি আমার দয়ায়, মানুষর কুনু গুণ বন্ধু তার মাঝে নাই। ঠিক না? পয়লা বাধা আনছে ফেরেস্তায়, উড়াইয়া দিলাইছি আমি আল্লায়। পরে বাধা আনছে শয়তান বেটায়, আমি উড়াইয়া দিলাইছি আল্লায়। আল্লায় ফরমাইছলা, "إني جاعل في الأرض خليفة।" আমি মানুষ বানাইতাম, তোরা মত দিবায়। তারা কইছে, "না, نحن نسبح بحمدك ونقدس لك।" আমরা প্রশংসা কররাম, আমরা তসবিহ পড়রাম, এরারে বানাইলে খুন খারাপি করাইবায়, জঞ্জাল বাড়াইবায়, বেজাল লাগাইবায়, এরারে বানাইন ঠিক নায়। আল্লায় তার ক্ষমতা খাটাইয়া ঘোষণা করিছইন, "إني أعلم ما لا تعلمون।" আমি যা জানি তোরা তা জানো না। এর অর্থ অইলো মানুষ না বানাইলে আমার ভালা লাগে না। কি মানুষ বানাইছে আল্লাহ, রূপ মিশাইয়া আপনার, এ সুরত দুজখে যাবে যে বলে সে গুনাহগার। خلق الله آدم على صورته। আল্লায় তানর গুণ দিয়া মানুষ বানাইছইন, জ্ঞান দিয়া মানুষ বানাইছইন, সমগ্র সৃষ্টির চাবিকাঠি মানষরে সমঝাইছইন। সৃষ্টির মাঝে সকল কর্তৃত্ব, নেতৃত্ব আল্লায় মানুষরে দিছইন। মানুষর কুনু গুণ নাই, সম্পূর্ণ আল্লাহর দয়ায়। মানুষর মতো অসহায় পৃথিবীর মাঝে আর কেউ নাই। মুরগের বাইচ্চা জন্মর পরে খুটিয়া খায়, আঁসর বাইচ্চায় সাঁতার জানিলায়, মানুষর বাইচ্চা কান্না ছাড়া আর কুনু শব্দ নাই। অসহায় কে? অত তুচ্ছ মানুষ অইলে কার দায়? আমি আল্লাহর দয়ায়। তোরা হাতি দি আল বাইরায়, বশ দি আল বাইরায়, হাতি দি গাছ টানাইরায়, তোরার ক্ষমতায় নায়। সৃষ্টির সবরে কইয়া দিছে, মাইনষে যারে যেলা ব্যবহার করে ব্যবহার অইবায়, নাইলে হাতি বিলাই অইযিবায়। আল্লাহরে ডরাইয়া হাইতে গাছ টানিয়া যায়। যদি বইসে একবারে তারা করবো, জোয়াল করে বানায়, আগে থেকে ক্ষমতা কার বেশি? আরে বাবা, তোর ক্ষমতা বেশ, যাবি, এখন আল বাইবায়। আছে না নি বা? এরা কেনে মানে? ও হেন রে, বিশ্বাস করি আমরা মানে। হেন কইছইন মানুষ সৃষ্টি শ্রেষ্ঠ। তারা যেলা খাটে, ওলা খাটবায়। ঠিক না? ওই লাগি বুঝছে। নুরু আইও। আইনি? বিছনারি আছে নি? নৌকা তো আছে নি এটা? না। নৌকা তো আছে নি এটা? গরু ভাই। বিছনারি আছে নি? تعامل الناس حجة, মানুষ যা ব্যবহার করে দলিল। বাঁশর অঙ্গর লগে লাগাইল থাকে, ইটারে আমরা কই কঞ্চি। যেমনে আলো ব্যবহার অই যায়, ইটারে কয় ফাইজু। কুনু বইত লেখা আছে নি? না, মানুষর ব্যবহার। অউ মাইনষে যেলা ব্যবহার করে, অলা হকলে মানে। অনেক দুটো মাস্টারে কয়, "না, না, ইটা ফাজিল না।" মাস্টার মারি দিবা পারলে। এই পণ্ডিত করে পণ্ডিত, তোর বাপর আগে ইটা ফাজিল। বুলে, কেনে? তাহা আমার মতে হুজ্জতুন। এর লাগি মানুষে যারে যেলা ব্যবহার করিলায়, অলা হকলে মাইনা যায়। ইটা কার দয়ায়? আল্লার দয়া, আল্লার দয়া। এরপরে শেষ নাই, বাদাইনতে ফেরেশতায়, ইন্নাল মালাইকাতা ক্বালু রব্বানা খালাকতানা ওয়া খালাকতা বানি আদামা ফাজাআলতাহুম। ফেরেশতা বলছে, "আল্লাহ, মানুষ বানাইলায়, ফেরেশতা বানাইলায়, অবশ্যই ধন্যবাদ পাইবায়, এতে তুমার শুকরিয়া জানাইমু, কম করতাম নায়। তবে রে বা আল্লাহ, মানুষ বানাইয়া একচেটিয়া অধিকার তারে দিলাইলায়, সৃষ্টির শ্রেষ্ঠ ঘোষণা দিলায়, আশরাফুল মখলুকাত নাম করি ফেলাইলায়। এরপরে কত অধিকার তারারে দিলায়, ভাষায় কইবার না। ইয়াকুলুনা তাআম, মানুষে হকল জাতর খাবার খায়, আমন এরি বুড়ো নাই, 28 ইঞ্চির দাম নাই, খালি দিরা বিরুন নাই। নাম কইতে কইতে কাম শেষ অইবো, নাম পাইতাম না, ইতা মাইনষে খায়। জীবনে কইবা নি ফেরেশতা, আসো, তুমরা এক লুকমা ভাত খাইবায়। যা করলায় মানুষর দায়। ওয়া ইয়াশরাবুনা শারাব, মানুষে তামাম পৃথিবীর আঙ্গুর, মাল্টা, কত জাতর ফল আছে, সবর রস তারা খায়, আমরা কিছু নাই। জীবনে কইবা নি, আসো রে ফেরেশতা, একটা আমড়া খাইবায়। যা করলায় খালি মানুষর দায়। ওয়া ইয়ালবাসুনা সিয়াব, মানুষরে তুমি সম্মানী পোশাক পরাইলায়, ইজ্জতর পোশাক পরাইলায়। মায়ে এটা লাগায়, বাপে এটা লাগায়, ছেলে এটা লাগায়, মেয়ে এটা লাগায়, শীত থাকি একটা লাগায়, গরম অইলে আরোটা পাল্টায়। কত রঙর কাপড় মাইনষে পরিয়া যায়, ভাষায় কইবার নাই। আমরা আজরাইল বলো, জিব্রাইল বলো, জীবনে কইবা নি একটা লুঙ্গি দিবায়। ইটা ঠিক না, ঠিক না? ওয়া ইয়ারকাবুনা দাওয়াব, মাইনষরে আপনে যান্ত্রিক জ্ঞান শিক্ষা দিলাইলায়, সাইকেল থাকি লাগাইয়া রকেট পর্যন্ত মানুষে বানায়, 1 ঘন্টার রাস্তা 1 মিনিটে পাড়ি দিলায়, অত জ্ঞান তারারে শিক্ষা দিলায়। আমরা জিব্রাইল বলো, আজরাইল বলো, আটতে আটতে পাওর খাল পড়ি যায়, জীবনে কইবা নি একটা সাইকেল চড়াইবায়। ওয়া খালাকনাকুম আজওয়াজা কইয়া মানুষ বানাইলায়, জুড়ে জুড়ে বানাইলায়, কত আমোদ প্রমোদ করাইলায়। ও আল্লাহ, এরপরে আমরা বেজার নায়। আমরারে নূরর চাক্কা বানাইয়া কিতা করবায় আমরার জানা নাই। মানুষ যায় কাম করার দায়, কাম ভালা লাগে না, বিশ্রাম অয়। ফজরর নমাজ নাই, উঠবো 8টায়, তুমি কিন্তু উঠতে না। আমরা 24 ঘন্টা কওয়া লাগে, সুবহানাল্লাহি ওয়া বিহামদিহি, সুবহানাল্লাহিল আজিম জানে মারি। এরপরে আমরা খুশি আছি তুমার বায়, মোটেও আমরা বেজার নাই। মানুষ যে সময় জান্নাতো নিবায়, চিরশান্তির ঠিকানায়, সেই দিন দয়া কইরা আল্লাহ মানুষর সাথে আমরারে শরিকখান রাখতায় পারবায়, এই কথাখান কবুল অইলে জীবনে কুন্তা কইতাম না। আল্লাহ কইন, "খালাকতু বিয়াদি ওয়া নাফাখতু ফিহি মির রুহি।" যে মানুষরে আমার হাত দ্বারা বানাইলাম, সৃষ্টির শ্রেষ্ঠ ঘোষণা করলাম, আমার সৃষ্ট রুহ তার ভিতরে ভইরা আমি খাড়া করলাম, এই মানুষ যেনো যাইবো, কেউরে যাইবার দিতাম নায়। ই মাইনষে যা খাইবো, কেউ খাইতে পারতে নায়। তোরা মানলে মান, নাইলে না, আমি পারতাম নায়। সুবহানাল্লাহ কইতেন না, কইতেন না? আল্লাহর অত মায়া মাইনষর দায়, মানুষ কিন্তু আল্লাহর নায়। ও আল্লায় কইরা, "ইয়া আইয়ুহাল ইনসান, মা গাররাকা বিরাব্বিকাল কারীম।" আলহামদুলিল্লাহ। বুঝছেন নি? তো বুঝো, আর 4-5 বছর চলে যেতে পারতাম। তো বুঝো। তেমন হবে রে।